몇 해 전에 안 좋은 일이 있었잖아요, 저희 나라에. 네, 그러한 일이, 유사한 일이 또 일어난다. 그리고 자연재해로 말씀드리면요, 바다가 뒤집힌다. 해일이라고 하죠. 땅이 무너진다. 건물이 무너진다라는 말씀을 또 주세요. 네, 저희 촬영 시작해 볼게요. 네, 안녕하세요. 안녕하세요. 네네. 네. 저희가 오늘 탄핵 이후에 하반기 구분이 어떻게 될지 네네. 여쭤보려고 선생님을 이렇게 찾아왔습니다. 제가 마음이 무겁네요. 마음이 무겁고 마음도 안 좋고 왠지 모르게 조금 씁쓸하다라고 표현을 드린 게 맞겠어요. 일단은 한번 할머니께 올해 하반기가 어떻게 넘어갈지, 잘 넘어갈지 한번 여쭤보고 말씀드릴게요. 할머니께서 눈물이 난다라고 먼저 말씀을 주셔. 눈물이 난다. 눈물이 난다, 눈물이 난다라고 하세요. 근데 일단은 먼저 말씀을 드린다고 하면, 나라가 하반기에는 조금 안정이 되기는 해요. 하지만, 안정이 된다고 해서 그게 완전한 안정이라고 볼 수는 없다 그래. 불안정하다라고 말씀을 주시거든요, 지금. 그리고 제가 조금 마음이 급합니다. 일러드리고 싶은 마음이 있어서 조금 말이 좀 급하기는 하는데요. 그리고 경제도 조금 그다지 풀리지는 않아요. 그렇기 때문에 본인의 것을 잘 지켜가면서 조금 살뜰살뜰 신중하게 판단 내리고 가시는 게 좋을 듯 해요. 그리고 할머니께서 일러주시는 말씀이 재해 중에서도 인재가 제일 문제다 그래. 인재. 인간의 재해. 인간의 죄가 제일 문제다라고 말씀을 주세요. 근데 할머니께서 올해 하반기 접어들면은요, 사람이 사람으로 인해 치이고 밟히고 그래서 죽는 사람이 많다. 또다시 한번 사람들끼리 부딪혀서 안 좋은 상황이 벌어진다 라고 말씀을 주세요. 그게 제일 안타까워요. 그래서 예를 들기보다는요, 몇 해 전에 안 좋은 일이 있었잖아요, 저희 나라에. 선생님, 이태원 참사 말씀하시는 네. 그거 같이 그러한 일이, 유사한 일이 또 일어난다. 그렇기 때문에 조심해야 된다. 하반기 때는 사람이 많은 곳을 좀 피했으면 좋겠다. 라고 말씀을 주세요. 그게 자꾸 할머니께서 일러주시는 말씀이세요. 사람으로서의 사람이 해친다. 다친다. 그거 조심해야 된다. 온다. 그렇게 말씀을 주시고 너무 마음이 안 좋아요, 제가. 혹시 몇 월쯤 올지 알려주실 수 있어요? 할머니께서는요, 11월이라고 말씀 주세요. 11월 달 정도 되면 사람들이 북적대고 분명히 그런 일이 있을 것이다. 그렇기 때문에 그런 일이 있을 때는 그런 자리를 댈 수 있으며 피해가라. 가지 말아라. 될 수 있으면 가지 말아라 그러셔. 근데 아까 피디님 말씀해 주셨잖아요. 이태원. 그거보다는 조금 더 심할 거라 그러세요. 더 심하다. 그러니까 절대 가지 말아라 라고 말씀 주셔. 조심하셔라 라고 말씀 주세요. 그리고 자연재해로 말씀드리면요, 바다에서 이게 지진이 일어나는지 아니면 위에서 뭐가 떨어지는지 그로 인해 바다가 뒤집힌다. 바다가 뒤집혀서 해일이라고 하죠. 쓰나미 그런 식으로 바닷물이 역류를 한다. 그래서 건물도 다 덮친다. 그로 인해 땅이 무너진다. 건물이 무너진다라는 말씀을 또 주세요. 근데 그게 여름이라고 하시거든요. 늦여름에서 초가을. 초가을 정도 되면 그런 현상이 일어난다라고 말씀을 주셔. 그렇기 때문에 지진으로 땅이 꺼질 수가 있다. 그래서 무너진다. 그래서 그 또한도 눌린다. 그래서 사람이 다칠 수 있다. 해일 수 있다. 라고 말씀을 주셔요. 그리고 올해 산불이 많이 났잖아요. 산불이 많이 났기 때문에 산사태 걱정도 된다라고 하셔요. 산사태. 그리고 올해는 비가 많이 오기는 해요. 근다고 해서 날짜상으로 비가 많이 오는 건 아니에요. 폭우. 진짜 하늘이 빵꾸 나듯이 쏟아진다 그래요. 그래서
홍수가 난다. 물이 넘친다. 그로 인해 산사태가 난다. 라고 말씀을 하셔. 그래서 올해는 무너지는 게 너무 많대요. 하반기에. 무너지는 거. 쏟아지고 무너지고 깨진다. 눌린다. 그래서 해가 되고 다친다. 라는 말씀을 너무 많이 주셔. 그래서 제가 지금 마음이 안 좋아요. 그래서 저도 열심히 지금 기도드리고는 있어요. 그런 일이 제발 일어나지 않기를. 진짜 이런 말씀 드리면 그러지만 할머니의 공수가 좀 틀렸으면 하는 바람도 있어요. 왜? 사람이 다치잖아요. 사람이 해해지고 사람이 다치기 때문에 제발 안 맞았으면 하는 마음도 솔직히 있습니다. 그로 인해 많은 사람들이 너무나 상처를 안 받았으며 하는 마음이 간절하죠. 제자로서. 근데 할머니께서는 그럴 일은 없다. 꼭 일어난다. 그래서 사람들, 인간들이 조심해야 된다. 인간들이 조심해라. 그리고 할머니께서는 될 수 있으며 좁은 공간에 가지 말아라라고 말씀을 주셔. 피할 수가 없다. 좁은 공간 가면 피할 수가 없다. 그러니까 될 수 있으면 넓은 공간, 넓은 곳으로 좀 다니려고 해라. 라고 말씀 주셔. 근데 할머니께서 지금 주시는 말씀이요. 너무 심할 거래요. 눌린다 그래. 눌린다. 그래서 또다시 시끄러워진다. 또다시 시끄러워지고 또다시 네 탓이다 내 탓이다. 사람들의 아픔을 생각하지 않고 책임 전갈. 네 탓이네 내 탓이네. 그래서 또다시 시끄러워진다. 라고 말씀 주셔. 근데 그럴 때가 아니라 하시거든요. 우리 할머니께서는. 사람이 먼저 살고 보고 국민이 먼저 살고 봐야지. 어떻게 네 탓이네 내 탓이네부터 따지냐. 사람의 아픔을 먼저 헤아릴 줄 알아야 된다라고 말씀을 주세요. 그래서 할머니 말씀을 곰곰이 듣고 제가 생각하는 건데 어느 분이 새로운 세상을 여시든 어떤 분이 그 자리에 올라가시든 좀 제발 국민들을 먼저 생각하고 국민들 입장에서 어떻게 하면 국민들이 조금 편하게 조금이라도 편하고 행복하게 살 수 있을지 그거를 먼저 생각해 주시는 분이 제일 높은 자리에 올라가셨으며 그리고 그 자리에 올라가신 분이 좀 그런 마음가짐으로 국민들을 좀 생각을 해줬으면 하는 바람이에요. 너무나 마음 아픈 일이잖아요. 그런 일이 일어난다는 게 너무 무섭잖아요. 근데 할머니께서는 고통은 국민의 몫이다. 싸우는 거는 본인들의 몫이고 그래서 안타깝다. 그래서 올해 하반기가 안정이 된다 해도 완전히 안정되는 건 아니다 라고 말씀을 주세요. 그래서 앞으로는 한 2, 3년간은 조금 시끄럽기도 하고 불안정하기도 하고 한다. 하지만 2, 3년이 흐르고 나서는 괜찮아진다. 많이 안정되고 편안해진다. 그러니까 그때까지는 각자의 몫을 잘 챙기고 각자가 하는 일에 있어서 신중하고 꼼꼼히 체크하고 진짜 결정을 잘 내려서 선택하고 행하라라고 말씀을 주세요. 그래야지만이 모든 재난이나 인재나 그런 걸 피해갈 수 있다 그래. 근데 너무 마음이 아파요. 고통은 국민의 것이라고 하시네요. 자꾸. 그게 너무 이게 가슴이 무너져 내리네요. 그래서 제가 열심히 기도 한번 드려보려고요. 조금이나마 보탬이 됐으면 하는 바람입니다. 네, 선생님 오늘 잘 들었습니다. 아유, 기도 많이 드릴게요. 제가 드릴 수 있는 말은 그거밖에 없네요. 신의 제자로서 신령님한테 매달리고 편안하게 넘어갈 수 있게. 편안하게 넘어갈 수는 없겠지만 그래도 사람은 해치지 않고 사람은 다치지 않게 잘 무탈할 수 있게 한번 제대로 한번 빌어보겠습니다. 제가 기도 올려볼게요. 네, 감사합니다. 네.